ठीक है रखो बोला ना, हम एक्शन लेने तैयार है, मगर खाली पीली रूम में बैठ के सोशल मीडिया में उधर इधर करके माहौल खराब मत करो, ठीक है जी। हाँ, आपको जो राइट है राइट इस्तेमाल करो, मैं को बोल रहा हूँ, फंडामेंटल राइट है, फंडामेंटल ड्यूटीज है, उसके बारे में पढ़ो ये करो, मगर खाली पीली अंदर बैठ के नीचे नहीं होना सर का, सताने का, अंदर से ये बेचना ये सही नहीं है, आइंदा से सीख लो, अच्छा रहो, कुछ आपको प्रॉब्लम है तो हमारा पास आओ, हम आपको प्रोटेक्शन देते, आप गलत करें तो एक्शन भी लेते, राइट। बाद में लगे ऑनरेबल MLA पाशा कादरी साहब को उसमें फोन में थ्रेटन कर रहा और अब्यूजिंग कर रहा बोल के नामपल्ली पुलिस स्टेशन में MLA साहब दरखास्त दिया, उसके बारे में कल शाम में इंक्वायरी के वास्ते नामपल्ली पुलिस आके इंक्वायरी करा, उसके बाद इन्हों घर में बैठ के सोशल मीडिया में वो ये कर रहा, उसके बारे में इंक्वायरी करा तो एक थेफ्ट केस जुलाई 2020 में एक मैलारदोनपल्ली केस में एक हफ्ता चंचलगुड़ा जेल को जाके बेल ले लिया, और कालापत्थर पुलिस स्टेशन में 3 EPT केसेस है, 300 रुपये और 150 and 50 rupees का फाइन भी है इसके ऊपर है, इन्हों न्यूसेंस कर रहा, इसको हमारा कालापत्र में कुछ नहीं है, मगर ये पूरा माहौल ख़राब करने से इसको क्राइम प्रिवेंशन के बारे में इसको बांड ओवर करूँ, कल आज टाइम हो गए, कल RDO कोर्ट में बांड ओवर करते, इसमें कुछ ये नहीं है, इन फ़ोन पे MLA साहब से ये करने से MLA साहब उधर दरखास्त दिया, वो इशू चल रहा, उतार सुबह कुछ नहीं है, सब ये कल 2 बजे में मॉर्निंग आवर्स में RDO कोर्ट में इसको बांड ओवर करते। उसकी तरफ भी उन्हें भी एक कंप्लेंट दिया, कल रात में MIM कारपोरेटर्स और 50 मेंबर्स आके घर में घर के ऊपर हमला करा बोल के, उसका माँ से कंप्लेंट व्हाट्सअप में दिया, पुलिस स्टेशन में नहीं लिया बोल के, उसका भी हम पिटीशन एंट्री करके इंक्वायरी, अभी उसका माँ के संगात उसका रिलेशन संगात इंक्वायरी करा, ये लोग कुछ नहीं करा, मगर पब्लिक और मीडिया ये देख के MIM वाला समझ लेके मेरा माँ दरखास्त दिया, ये कारपोरेटर कोई हमारा ऊपर कुछ बदतमीजी नहीं करा, कुछ ये नहीं है ये बोल के उन, ये भी है इंक्वायरी चल रहा है, ये भी 100% कन्फर्म है मोहम्मद इमरान यही बोल के, उन्हें भी कबूल लिया, मैं MLA साहब को मैं डेवलपमेंट के बारे में ये पूछ रहा हूँ बोल के, उन्हें भी मेरे सामने भी कबूल लिया, वो MLA साहब जो इधर नामपल्ली में दिए सो दरखास्त में इसका नंबर दिया, वो नंबर भी मेरा नंबर ही चाहिए बोल के इन्हों, वो भी कन्फर्म कर लिया, वो इंक्वायरी चल रहा, वहाँ लोग कॉल डाटा और दूसरा पूरा इमरान अने ఒక యువకుడు కాలపత్తర్ లిమిట్స్ బిలాల్ నగర్ లో ఉంటాడు, ఇతని గత కొంతకాలం నుంచి MLA పాషా కాదరి సాక్కు ఫోన్ల డెవలప్‌మెంట్ గురించి తంగ్ చేసుకుంటూ ఉంటే ఆ ఒక నంబర్ ను బ్లాక్ చేసిండు, అయినా కూడా నెక్స్ట్ 2వ నంబర్ తీసుకొని మళ్ళీ థ్రెటన్ చేయడం అబ్యూజ్ చేయడం వల్ల అది బర్దాష్ కాక MLA గారు నాంపల్లి పోలీసులకు ఫిర్యాదు చేసిండు, వాళ్ళు ఇతని ఒక వెరిఫై చేసి నిన్న సాయంత్రం ఎక్కడ ఈ ఏరియా ప్రాంతం అని వస్తే ఇక్కడికి వచ్చారు, అయితే వాళ్ళ కోఆపరేట్ చేయకుండా ఇక్కడే ఉన్నాడు, తర్వాత వాళ్ళు అక్కడికి వెళ్ళారు, తర్వాత ఇతని గురించి విచారిస్తే మైలారదోనిపల్లి పోలీస్ స్టేషన్ లో ఒక దొంగతనం కేసు ఉన్నది, దాని క్రైమ్ నంబర్ 571 అని చెప్పి తర్వాత జూలైలో జరిగింది, దాంట్లో జైలుకు చెర్లపల్లి జైలు కూడా పోయి వచ్చాడు, తర్వాత కాలపత్తర్ లిమిట్స్ లో 3 EPT కేసులు ఉన్నాయి, అవి కూడా 300, 150 ఇట్లా ఫైన్లు అయి ఉన్నాయి, 3 కూడా కన్విక్షన్ వచ్చేసింది, దీని గురించి వాళ్ళ విచారణకు వస్తే ఈయన ఇంట్లో ఉండి సోషల్ మీడియా ద్వారా అంతా ఇవి చేసుకుంటా న్యూసెన్స్ చేసుకున్నందు గురించి ఇతన్ని మేము శాంతి భద్రతలో భాగంగా RDO కోర్టు ముందు మేము బాండ్ ఓవర్ చేస్తున్నాము, రేపు మార్నింగ్ పర్సనల్ బాండ్ మీద ఇప్పుడు కూడా ఆయన ఇంటికి పంపిస్తున్నాం, రేపు మార్నింగ్ వచ్చేసి RDO కోర్టు ముందు బాండ్ ఓవర్ అయిపోతాడు, మిగతా వాళ్ళు అక్కడ నాంపల్లి పోలీసులు వాళ్ళ కేసు
ఇన్వెస్టిగేషన్ నడుస్తున్నది, దాంట్లో కూడా విచారించేమని ఉంటే ఆయన పిలిపించుకొని తగిన విచారణకు చేసి ఆయన మీద చర్యలు తీసుకున్నారు అనేది కూడా మాకు పోలీస్ ఇవ్వకుండా ఇంట్లోకి వెళ్ళి వాట్సాప్ మీడియా ద్వారా మాకు పంపిస్తే అది కూడా రిసీవ్ చేసుకుని మేము మా పిటిషన్ ఎంట్రీ పెట్టినాము. ఎంట్రీ పెట్టిన తర్వాత మేము ఎంక్వైరీ కూడా చేసినాం. ఇప్పుడు వాళ్ళ తల్లి తర్వాత బంధువుల ముందు ఎంక్వైరీ చేస్తే ఈ ఎంఐఎం కార్పొరేటర్లు ఎవరు కూడా నన్ను తిట్టలేదు, ఎవరు నన్ను కొట్టలేదు. ఆయనే చెప్పాడు, ఆయనే చెప్పాడు. మీకు కావాలంటే రికార్డింగ్ తీసుకుంటాం సార్. రాత్రి ఆయన వీడియో చేసి న్యూస్ చేసిండ్రు, కానీ ఎవరు కూడా ఆయన ఇది కాలేదు. పోలీసు వచ్చినందుకు పబ్లిక్ వచ్చింది, మీడియా వచ్చింది, రాత్రంతా మీరు మేము అందరం చూసినాము, మీకు అన్ని నిజాలు తెలుసు. ఆయన చూసినంతా కూడా ఆయన చేసినంతా కూడా మీడియాకు అందరికి తెలుసు. అయితే మా దగ్గర ఇది లేదు ఎందుకని చెప్పి మేము అక్కడ శాంతి భద్రతల గురించి పికెట్ వేసుకొని ఉన్నాము. ఆయన ఏమి ఇచ్చేయలేదు. తర్వాత వాళ్ళ బంధువులు వచ్చి మాకు ఇది చెప్తే ఇట్లా ఉన్నది తీసుకురండి, వెరిఫై ఇట్లా కాపాడే భాగము ఆర్డీఓ కోర్టు ముందు మేము 107లో బాండ్ ఓవర్ చేస్తున్నాం రేపు మార్నింగ్. మహమ్మద్ ఇమ్రాన్ కాలపత్తర్ బిలాల్ నెంబర్ రైతా आ जाओ भाई. इमरान रस्ता दियो भाई. भाई जा रहा है. हेलो हेलो चलो चलो हेलो क्या कर रहा है? अरे दीवाना है क्या? नहीं यूज़ कर दो भाई.